คุณยายล้างเห็ดก็บ่แล้ว ข้าวเช้าก็ยังบ่ทันได้กิน ตอนนี้ 9 โมงครึ่งแล้ว ได้ยินว่าสาวแสงสาวรรค์มาแต่หาเห็ดได้เต็มกะต่า พากันฟ้าวมาเบิ่งอีก บ่ได้อยู่บ่ได้กิน ยายกำลังดังไฟอันสิแกงเห็ดกิน ผ่านมาแล้วก็มากับหนึ่งเห็ดวันน่ะ แต่วัน ปาด มีฮอดเห็ดปวกบ่เด่น ข้าวยากที่ยายว่ายังนั่งมุกเลยนะ เอาแล้วกำลังดังไฟสิอัน ปาด เห็ดปวก เห็ดปวกมันปวก เอาคือมีเห็ดปวก ใหญ่เด้ โพนออกอยู่เทิงหัวโพนผู้เอ้ยขยาย บ่แม่นเห็ด อ๋อ เห็ดปวกพาน บ่ บ่มี ดอกขาวดิ ดอกขาวบ่ เห็ดผึ้งก็ได้เนาะ อีวอนบ่ได้เห็ดผึ้ง อย่ามาทวงเขาแม่ มาแล้ว มาแล้ว ไปล้างของเจ้าก่อน บ่ได้ โอ้ย อยากกินข้าว เขาไปให้ได้หลายอยู่ในซองกะต่านี่แล้ว นั่ง เขาก็ไปเก็บบ่อนนั้น สาวรรค์เก็บน่ะบานหุ่งที่ไปเบิ่งแน่ บาน มีแต่ดอกบานบักหลายๆหนึ่ง เข้าไปเจ้าหอมกูเห็นนะว่าพากูเข้าไปในเมือง เจ๊เราเห็นบ่อนเฮาเก็บ เฮาบอกเล่าในค่ะ ฉลอน บานเบิด บานน่ะได้อยู่ประมาณกะต่าหนึ่ง ขนาดเฮาไปหอบซองกับอีแม่คือเพิ่นจะไข่ วะ กูก็ยังบ่เห็น โอ้ย ซ้ำหนึ่งบ่ได้เห็นมันเด้อ งืด มันหกมันเป็นพุ่มเนาะ เห็ดอันนี้แกะ เขา แกะ เขาไปแต่ตี 4 ผู้ไต่ไฟไป แม่นๆ เจ๊เราไป เฮาทางกระตื่นตอนนั้น เฮาบ่อยากไปนำลาว ใครที่เฮาบ่ไป อำมาลาเขาสาวลอยได้ไปนำหลัง ไปแกงได้เดี๋ยว ไปหา ตำจุ่ม เพราะว่าฟ้าวมาดำนา ก็อยากไปจี้มันสิ แต่ว่าดอกจูมเขาก็ได้หลาย เสียงมือแกงสู้เบิ่ง อ้าว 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 เฮ็ดหยังนะ อ้าว อ้าว ยาย ขโมยเห็ดเขา มันแกงใจเด็ก เอา เขาจังดอก แล้วอยากเห็น เอานะแม่ แล้วอยากเห็นเพิ่น เอา พอแล้ว เอา อันนี้มันบ่แม่นเห็ดปวกอันนั้น แล้วสิ มันเป็น หาดอกกระเทียมมาใส่ มันเห็ดปวกพานนั่นแหละ ยายรุ่นแบบนี้นั่น เจ้าบ่มาใครละงอก มันออกตามจอมโพน มันสิขาปุ้งๆแบบนี้น่ะ ซุมเขาอีพึ่งก็อีนะ เขาก็ได้คือกัน เห็ดปวกแบบนี้ เขาก็ได้คือกัน มีกำไรนะ อันนี้เห็ดปวกพาน ใครเขาก็ได้ทั้งพุ่นเอาพุ่นเอาเครื่อง เบิ่งได้พี่น้อง แถวข้างวัดนะเขาลงน้ำลาย ขาปุ้งๆใหญ่ๆแบบนี้ แต่มันบ่ได้ออกแถวอันพื้นเด้ มันสิออกในจอมปลวกแถวสูงๆน่ะ กับลูก เพิ่นไปได้ช่อง พอดีหวาน อันนี้นะเห็ด เห็ดแห้งก็บ่ได้ เห็ดผึ้งข้าวจ้ะ มันป่าหอมเนาะ เราก็ไปบ่ เห็ดผึ้งข้าว ไปมาแหละลุงดำนา ยายมาตื่นมามาสู่เขาแล้วเขาไปป่าเบิด ไปดำนานำเขา เพิ่นก็เลยไปหาแถวนี้ เพิ่นได้สองสามดอก ยายมานะ ชวนผมบ่ไป เห็ดละโงกจ้า มีแต่ดอกสวยๆ นี่เอา นี่ คือจะมากระโดดใส่ แม่รุ่นของยายวันของเขา ของอีแม่ตัวสุดท้าย นี่ของเฮา อุ้ยแม่ ดอกนี้เอาไปจี้แม่ ผู้ดีจี้ ที่จริงนะมันจุมันได้มันเพื่อมาแล้วมันอยากบานแล้ว นี่ ถ้าสิเอาไปปิ้งนะซ้ำนี่พี่น้อง พอดีหงาย หงายท้องขึ้น ดู ว้าทางลุ่มก็มีได้ เห็ดละโงก เห็ดละโงกจ้า แสดงว่าปีนี้ออกหลาย แถวเดินนี่เด้ แถวเดินเทียงมักนนเด้ ไปเบิ่งอยู่ บ่ไปหาบักนนใช่ดินี่หมู่ไปทำ ทำบ่ได้มา ไปทำพระวัดป่าพี่น้อง ไปลักเห็ดป่าเห็ดวัดอีกแล้ว เข้าไปแถววัดก็ได้เก็บอยู่เด้ ไปลักเห็ดวัด ตัดมาใส่รถเถอะ บอกว่าปีนี้นะ เมือกันเด้อ เอายายได้เห็ดเขาพอเมือแล้ว เอาอีก เอาเหยียบ บ่แล้วดังไฟไว้แล้วพาได้กินข้าว เห็ดแต่ก็พาได้ลาก ลากแล้วพอเราขึ้นมากับบ่แล้ว พุ่นไปแล้วท่านผู้ชม กินจะ เมือแล้ว ลากแม่เอ้ยพาแต่อยากแช่ ตายหิวข้าว บัดนี้เขาหาเห็ดมาให้ยายล้าง ข้าวกับแกงกินเห็ดเผือกเนาะ เป็นอยากแช่ เมือแล้ว แล้วกำลังล้างเห็ดไว้หั่นแล้ว แล้วก็สิแกงเห็ดกินข้าว ทางนี้นะฮังกลับมา ตัว 75,000 นั่น อยู่ตลาดนะโลละ 100 คันโลละ 100 ข้อยสิไปซื้อไว้ ไปซื้อไหม จนนั้นมันก็ลงโลละ 50,000 หน่อยจ้ะ 60,000 เห็ดอยู่ตลาดก็หลายพี่น้อง เห็ดละโงกมื้อบ่มีไปมื้อก่อนน่ะกะโลละ 220 แต่ว่ามันหลาย มันหลายแฮง แล้วทีนี้มันบ่ค่อยได้ขาย เขาเจ้าก็หาได้ มันออกหลาย แล้วทีนี้ ตอนนี้เหลือโลละ 120 แม่นบ่ โลละ 120 บาท อยู่ในตลาดนะจ๊ะ เขตอื่นแฮงออกหลาย นี่ขนาดเราไปหามาเนี่ย ห้อยตำเด้อ เห็ดปากพวก เออ นี่จี่ป่นปิ้ง มันจังแซ่บหอม เห็ดแจ่วเห็ดแซ่บ มันเห็ดเป็นเห็ดปวกพานกันแบบนี้ ดอกขาวๆแบบปุ้งๆนี่ เห็นบ่ คล้ายๆคือเห็ดตาบ เห็ดบ่จื้อบ่อนหาเนาะโคกเฮ้ย บ่จื้อหม่อง ปลอดไป เห็ดอันนี้เห็ดผึ้งนกยูงนะจ๊ะ เอาในวัดไป เห็ดผึ้งข้าวนะจ๊ะ มีแต่เห็ดผึ้งข้าวเนาะ ไปขโมยเห็ดวัดอีกแล้ว เพิ่นคิดฮอดก็เลยไปจอบอีก เห็ดเพิ่นนี่ มันมีคนได้เก็บ อย่าบอกนะสิไปอีกนี่ คนคือเอาไป โอ้ย แถวนี้คนก็หลายหลาย อัน เขาขี่รถใหญ่ไปทางบ้านนาคำนะ เขาหั้งกับเขาเสียงขึ้นมาหั้งกับลงรถ ข้อยตื่นแต่เช้าข้อยก็มาหาเห็ดนั่นล่ะ ข้อยไปเห็นแต่คนแซวๆ ข้อยก็เลย ข้อยตั้งใจมาหาเห็ดละโงก ข้อยเลยย่างไปได้เก็บสามดอกก็เลยลบมา วางได้บ่อนเฮาเว้านะ มี มันยังเหลือ เบิ่งแหน่พี่น้อง สองกะต่านะ พอออกมาแล้วบ่ดีหน่อย เห็ดละโงกก็บ่แม่นฮอด 3 โลพุ้นบ่ เบิ่งแหน่ ยังบ่ได้หมดนะจ๊ะนี่ ซื้อให้ในโลละ 500 นี่ เบิ่งแหน่ มีแต่ดอกใหญ่ๆ สะอ่อน หมานซุมื้อ แสดงว่าเห็ดนี่มันก็ออกหลายพอสมควร จังว่าไผไปก็ได้เนาะ นี่เป็นมื้อที่สอง ก็สิเป็นของปีนี้ที่เห็ดละโงกมันออกหลาย ดู เห็ดละโงกขาว ดอกนี่มีอยู่ประมาณ 2 ขีดได้อยู่ ประมาณห้าดอก ประมาณห้าหกดอกโลแล้ว นี่ไข่มันบักใหญ่ๆ มึงเนี่ย จักดอกมันจังเลย อันเนี้ยไข่มันพี่น้องนี่ อันนี้กำลังดอกตูม ดอกตูม สำรวจโลกผู้เก็บใช่บัดนี้ จักดอกมันจังได้โลหนึ่ง นี่เก็บดอกใหญ่ใช่นี่ มันก็บ่ฮอด 10 ดอกก็โลแล้ว มันหนัก มันหนักเนาะ พวกไข่อะมันแฮงหนัก เบิ่งแหน่นี่ อันนี้นะก็ โลละบ่เด็ด ไข่เห็ดละโงก ยังทันได้ฮอด เอาใช้ไข่น่ะ เดี๋ยวพี่จูมนี่ จำได้มันโลหนึ่งนะ ก็หลายเติบอยู่ ถุงหูหนึ่งโลหนึ่งอะ ซื้อมา สี่เต็ม กะ มันหนักก็บ่หนักปานใดดอกเห็ดละโงก มัน เฮาเลย ก็ค่อนข้างเบา บ่คือเห็ดปวก เห็ดปวกแล้วมันหนัก มันทั้งดินทั้งหยังเด้ แล้วมันตันเห็ดปวกอะ โอ้ยยังบ่ได้ฮอดโล อันนี้ขามันกระป๋อง เอ้า ซื้อโลหนึ่งมันก็หลายเต็มถุงหูน่ะ บ่ฮอดอีก บัดเฮาซื้อเขามื้อนั้นหน่อยเดียว เขาซื้อเป็นชิงเขานะให้ ยังบ่ฮอดอีก เขาก็ได้ 8 ขีดนี่นะ เขามานักขี้ดิน อันน่ะเห็ด ก็พอซื้ออยู่ ของเขาเนี่ยมีแต่ขี้ดิน ซื้อไหมเนี่ยทุกคน โลละ 500 คันโลละ 120 บาท ข้อยสิซื้ออยู่ในเมืองเนาะ ซื้อบ่ไหวดอก บ่แม่นหยังเด้อพี่น้อง กำลังสิฮอด เนาะ กำลังสิฮอด อ่ะ ยังบ่ได้ฮอดโล เบิด ยังอีก ห้าก็ได้ 9 ขีด กำลังสิฮอด บัดเฮาขายเพิ่นคือบ่ฮอดโล บัดเขาเจ้าขายเพิ่นคือหน่อยเดียว เอาไปจุ่มหนึ่ง ถ้าต้องปักซิงมันเด้อแบบนี้ ซิง บ่แล้ว เฮาละลอกขี้ดินออกเบิดเลย คอมันหักเลยเหรอ เฮาส่งมาเนาะ กำลังสิฮอด ยังบ่ฮอดอีก ยังไม่ถึงโล เอาเข้ามาแล้วมีแต่ขี้ดินโลกอยู่ ดังไฟสิแกงเห็ดพี่น้อง เออ นี่อีกดอกหนึ่งถึงเลย กำลังยังบ่ฮอดอีก ฮอดแล้ว แต่บ่เต็ม อันนั้นโลหนึ่งนะจ๊ะ บ่น้อยเนาะ นี่โล มันจะเต็มถุงหูหนึ่งอะ โลหนึ่งอะ ปาดโถ นี่ บัดเฮาซื้อเขาคือน้อยคือโลหนึ่ง 1 โล เขาแป๊กขึ้นไปแล้วฮอดเลย แต่สั่งแม่ค้าอาจสิอ่อนกว่านี้ โพดโพ บ่ขายที่จริงเฮา ว่ามันหนักกับบ่ เบิ่งแหน่พี่น้อง มีแต่ดอกงามๆเด้อนี่นะ เนี่ย ผู้ใดอยากแกงเห็ดละโงกมาเด้อ ผู้ใดมักแกงเห็ดละโงกพี่น้อง นึ่งจิ้มแจ่วมะนาวเมื่อคืนนี่ก็นึ่ง ยายรุ่นไปหาสามรอบผู้มื้อวานนี่ มื้อนี้จักเพิ่นสิไปจักรอบบุ บ่ รอบเดียวแหละพอแล้ว รอบเดียว พอค่ำๆมาพาด คิดในหั้นก็คือสิออก ในนี่ก็คือสิออก พอวิ่งไปอีกแล้ว เห็ดขมได้บ่ได้ไปหามื้อนี้ มันเบิดเลยเฮ้ย เขาหา แต่ว่าตามป่าน่ะมันเฒ่าหลายเนาะ แล้วป่าก็งามอยู่ เห็นบ่เก็บ บ่อยากได้ ปาด เห็ดขมนะ มันเอาได้จักสิว่าเป็นจักหาบ มันออกหลายอย่าง เขาเลือกกินซุมื้อนี้ เห็ดอยู่ป่าแล้วบ่อยากเอามัน บ่เจ้าได้เห็ดละโงก คันเจ้าบ่ได้เห็ดนะเจ้าก็เอากัน กะต่าหนึ่งน่ะบ่ได้น้อยพี่น้อง กะต่าน่ะบักหลายๆนะ พอจกออกมาแล้วมันก็บักหลาย เห็ดผึ้ง ปาด บรรยากาศมืดฝน แม่น้ำมันเอาไว้เดี๋ยวสิไปเทใส่ คันไปหาเห็ดแล้วมันได้เห็ดนะมันก็บ่เมื่อยย่างเด้ ดอกบาน ก็ดีใจ คันบ่ได้เห็ด กลับมาก็สิบ่ฮอดเฮือน เมื่อย ย่างเลาะป่านั่นก็บ่มี เลาะป่านี่ก็บ่มี คันยามมันออกหลายมันก็พอได้ ไปดอนนั่นดอนนี่ มันก็พอได้เก็บเนาะ อันนี้เป็นหมู่ใหญ่ ปีที่แล้วบ่มี บ่ได้เก็บจักดอกได้เห็ดละโงก มันบ่ออกเนาะ ออกแต่เห็ดปวกกับเห็ดซำมะปี มันเป็นบางปี ปีนี้ถือว่าออกหลายเด้ ขนาดสวรรค์ก็ไปหาซุมื้อก็ยังได้ซุมื้อ มื้อนี้น่ะได้หลายกว่า ปีแล้วเก็บดำดอกเนาะ มื้อวานนี้อยู่ถ้ำพระนะ เฮาพอ สมกับอันซื้อตะกร้ามาใหม่อยู่ เอาไป ซื้อตะกร้าไปว่า 400-500 บาท กะหมานกะหยังอยู่นะจ๊ะ โอ้ย บาดนี้อูดควัน เสียงเอฟเฟกต์มึง มัน ไผอยากหมานไปซื้อรถเรือกระตาน กระตาหมาน พูดใบนะแฮงหมาน ข้อยก็อุตส่าห์ถือตะกร้าอันนั้นไป กระต่าไม้ไปก็บ่ได้ ได้สามดอกมื้อเช้านี่ ของเจ้าน่ะเตะ บ่ ป่านี่นะคนมันหลายโพด โอ้ย ป่าน้อย ป่าน้อย อันนี้เขาไปป่าพุ้นเด้อพี่น้อง อยู่วัดป่าหั่นล่ะ ป้า เฮาบ่ได้ถ่ายรูปไว้ในกระโตกเด้ ว่าเอ้ย เพิ่นละละเพาะเห็ดปวกเฮ้ย เห็ดปวกก็ออกบ่ ป๊าด จุ่มบ่ ทั้งเต้นทั้งฮ้อนเราเฮ็ดนะ เก็บไปหาบ้านเราดินะ บานแล้ว เอามาเบิ่งดู ค่ะ ได้ของเรา เอ้ย เอาอันนั้นมา เฮามาถ่ายรูปดู แม่จะถึงเก็บไปเบิดเลย อย่าไปกินแต่เกลือ ลูกพี่เอาโทรศัพท์จะมาถ่ายรูปไว้เนี่ยนี่ เจ๊โพล่าได้เก็บเห็ดปวก นอนบานแล้ว ป้าเราเต้นลง เบิ่งเด้อพี่น้อง ป๊าด เจ๊โพล่าเก็บเห็ดปวก คือ อุ๊ย ป๊าด เป็นบาทนะนะ อย่าคือในอันโทรศัพท์แบบ เขาเห็นในเฟซทาง 5 โลค่ะ ดอกจุ่มเนี่ยเวลา เห็ดปวกใหญ่ ป๊าด โพดโพ อยากพ่อได้แม่ของเราค่ะ อันนี้สิเป็นเห็ดปวกเราเก็บมื้อเช้านี่ เจ๊โพล่า เบิ่งเนี่ย ป๊าด หมู่บักใหญ่พุ้น อุ๊ย ดอนเฮาหาจักว่าออกมาจากแสง บ่อนเฮาเก็บปีแล้วนี่ อุ๊ย คนหลายนะ คนไทยไหมบ้าบ่คือ อันนี้คลิปเจ๊โพล่าพี่น้องเบิ่งเด้ อุ๊ย ดอกจูมก็มีเนาะ ดอกบานก็มี ป๊าด ทางหลังแหม นี่ โพดโพเห็ดเรา เบิ่งแหน่พี่น้อง บ่ อันซ้ำนี่นะ แบบว่า มันแบบว่าเก็บม่วนเนี่ย มันดอกบานนี่ บ่ต้องเคลียร์หา บ่คือดอกจูมเด้ 5 โล สำบ่นี่ โพดโพ หมู่เดียว 5 โลเลย ข้างหลังก็มี เห็ดอะไร เห็ดปวกใหญ่ คนไปกับใครเนาะ จ้ะ ก็สิไปสองคนนี่แหละ โอ้ย พี่น้อง โอ้ย ของยายรุ่นก็บ่ได้สะอ่อน ของเราก็ได้คือกัน ซ้ำสิล่าง โอ้ย เอาหมู่กับเห็ดปวกคือกันเนาะ เห็ดปวกเราก็ได้อีกหน่อยหนึ่งนะ กับแกงอิ่มหนึ่งนี่ดอก เห็ดน่ะ สรุปแล้วก็ออกเบิดซุอย่างพี่น้อง เห็ดปวก เห็ดละโงก เห็ดเผิ้ง มันสิออกนำกันเบิดอีกบัดนี้ มันสิออกต่อเนื่องได้บัดมันเปียกน้ำฝน บ่ เห็ดซ้ำมาปีมันสิออกตอนแดด พอเริ่มมีแดดน่ะ มันก็เริ่ม สิแห้งๆหน่อยน่ะ มันสิออก ผู้เหลือดำนาแล้ว เก็บเห็ดนี่ม่วนตอนเก็บ แต่ว่าตอนล้างนี่ก็หามาแล้วก็ถิ่มไว้ ของคุณยายนี่ก็ยังล้างบ่แล้วอยู่ สรุปเสร็จนะได้กินยายรุ่นนี่ สิแกงกิน แกงแล้วก็นึ่งบ่ อันนึ่งเมื่อคืนก็บ่ได้กินเบิด ใส่ถุงเรียบร้อย ใส่ถุงใส่ตู้ไว้ มันก็บ่จักแนวสิกินพี่น้อง พอกินซุมื้อแล้วมันก็บ่ได้อยากเนาะ แกงเทื่อสองเทื่อก็อิ่ม แล้วก็มีแต่หามาใส่ถุงไว้ แก้วตาเห็นอยู่ ป๊าด เห็ดละโงก อีหยังคือแบบนี้ อุ้ย คือปลูกไว้นี่ ออกอยู่หน้าบ้าน โอ้ เลื่อนไปไหนก็เห็นแต่เห็ด สุด ไผก็ว่าไผ ไปไกลให้นะไปอีก ว่าเฮาคือบ่อยากเฮ็ดแบบนี้ บ่อยากปลูกแบบนี้ เสียดายแต่มันบานเนาะ เบากีมันออกในหน้าบ้านเขา ป๊าดโถ บ้านเลยจ้ะ มันเอาผือ กลางให้หน้าบ้าน ยายแพงบ่จับ ก่อนสิไปเบิ่งของเขาก็มาล้างเห็ดให้มันแล้วก่อนนี่ มา หามาให้ยายรุ่นล้างผู้เดียว ของคุณยายก็ยังล้างบ่แล้ว นั่นแหละท่านผู้ชม ให้กับพ่อแล้ว บ้านน้องเห็ด แสดงว่าเห็ดระบาดหลายเนาะ ปีนี้เห็ดละโงกบ้านบ่มีออกหลายนะจ๊ะ นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศเพียงเท่านี้ แป๊บเดียวสิ 10 โมงแล้ว เดี๋ยวสิไปหากินข้าวแล้วก็จะเตรียมเมนูอาหารเที่ยงให้ทีมงานดำนาพี่น้อง ไปแล้ว สบายดี สบายดีจ้า มื้ออื่นไปอีกบ่ยายรุ่นนี่ ไป ไปทุกวัน ไปบ้าน